애슐리 쿡 찌르고 간다. 자, 여기가 나나 포인트에 저희가 너무 감사하게도 지금 한참 수다를 떨었는데 보트 주인장이신 우리 LA 아줌마 찐 패밀리 춘희님이 저희한테 여기 와서 놀고 가라고 그러셔가지고 우리 막 지금 바리바리 싸들고 우리 미니도 왔어요. 미니도 왔고 너무 감사하게 이렇게 냉채를 세상에나 이렇게 큰 새우를 이렇게 많이 소스도 따로 넣어서 먹으라고. 얘가 냉채를 이렇게 먹는 애가 아닌데 딱 보더니 지금 먹어보고 싶겠다. 먹어보지도 않았다는 애가 트라이를 하는 거 되게 웃기다. 그리고 우리는 김밥을 좀 사왔고요. 저는 오면서 다 먹었고 지금 여기도 체리까지 해다가 놔주시고 너무너무 감사해요. 저 밑에 이제 올리비아가 옷을 입고 있으니까 저는 위로 올라가서 좀 보여드릴게요. 내가 잠깐 올라왔는데 지금 바람이 너무너무 시원하게 불어서 지금 살 것 같아. 저 위에 쪽은 한 40도 하거든요. 저희 집 동네. 근데 여기는 좋다. 우리가 오늘 뭐 나갈 건 아니고요. 여기서 뭐 사진 좀 받고 저 옆에 보트 주인장님이 보트 파란 거 있잖아요. 그거 2개 빌려줬다고. 그래서 그거 타고 놀으라고 애들 보고 뭐 좀 올라와서 앉아 있어 보고 있다가 시원합니다. 전반적으로 밑에는 진짜 너무 시원해. 너무 시원해. 부둣가에 따라가지고 걸어가 보려고요. 되게 좋을 것 같아. 그리고 쟤도 라이프 자켓을 하나 사와서 갖고 왔어요. 먹어. 올리비는 안 먹겠네. 배 나올까봐. 자, 어디 보자. 여기 가보면 너 여기다 두고 온 거 아니지? 여기 또 그게 있네? 여기 잘 만한 그때 두 명 정도 잘 수 있겠구나. 그리고 화장실, 그리고 선실. 여기가 좀 뜨겁다. 여기가 해가 돼서. 그러긴 해. 남기면은 좀 오해하시겠지? 근데 이렇게 많이 줘놓고 안 남길 수가 없지. 우리 미니. When have I ever eaten this before? 아이고 이쁘라. It's okay, wait, I'm gonna put my glasses down. I want a picture with Minnie on the boat. Okay, no. 아이고 이쁘라 우리 애기. So crazy. 아이고 이쁘라 우리 애기. 그게 나. Mommy, she's trying to. 아야 그냥 사진만 찍어. 그래서. Actually, hold on. 그거 아니야. Why? She did look. She looks. I mean, she looks horrified. She truly does look horrified. 이뻐. 내려가는 게 안 내. 점프는 안 하네. She's terrified. Is it a cute pic? Yeah. 저쪽에 아이들 캠프 같은 걸 하는데 오렌지 카운티 셰리프라고 빨간 보트가 애들한테 물도 뿌리고 장난을. 너무 시원하네요. 너무 시원해. 여기 몇 돈가 한번 보자. 여기 몇 돈이? 프로덕 사진 좀 찍어야지. 뭐 찍을까? 지금 하나 찍었어. 한 바퀴 돌려고 나왔습니다. 여태까지 숙제를 하고 제품 사진 왕창 찍고 우리 딸 셋이랑 귀여운 딸들. 미니는 조금 무서워가지고 긴장하고 있더니만 이젠 괜찮네. 여보세요.
아, 여기가 3시까지 한다, 이 서비스가. 신났어. 언니를 그렇게 감고 다니면 어떡해. 저놈이. Oh, so it's just like literally. Baby beach. 아, 베이비 비치. 그러면 샌드엔 못 들어가겠네, 얘는? There must be a public restroom over there. It's like a full beach. 아니, 우리 미니가 못 들어간다는 얘기지. I don't know. Waves because they blocked it off. 오렌지 칸. No dog allowed on beach. 제 친구가 있어서 Oh, there was a dog there? 아, Yeah. Not every dog is like that. 아니 친구가 있어서 쑥 갔나봐. 신나. Watch out. Oh my god, watch out, Olivia. Oh no. We need to go into 이쪽 corner 이쪽 for this. 이쪽으로 Hold on. I can't deal with this. Olivia, watch out. Okay, everybody in these backpacks against the wall. You guys have 25 minutes to play as much as you want in the water. Get out there. 미니 come here. 미니. 미니 come here. Oh my word. She's going everywhere. 되게 웃긴다. All right, run, run, run. Are you ready? Careful, careful, be respectful. She's like, run. But be respectful. But run. 안 돼, 여기선 안 돼. 플래시 안 돼. 아, 이쁘다. 여기가 이제 빌려주고, 뭐 애들 캠프 같은 거. 아, 저기 애들 많다. 다 색깔 옷을 입고 있으니까, 누가 누군지 알겠네. 아, 경계선이 있구나. 저기서만 놀게 하고. 저기는 조금 더 큰 보트 타는 거고, 여기는 애들 노는 거. 그래서 베이비 비치구나. 파도가 거의 없대요. 그래서 베이비 비치라고 그런다고. 아이고, 우리 애기들. 물이 가다치고 되게 깨끗하네. 샌드가 하얘가지고.